అందరికీ నమస్కారం. సో, ఈ రోజులలో మోస్ట్లీ మనము సఫర్ అయ్యే విషయం ఏంటంటే, పిల్లలున్న వాళ్ళు తల్లిదండ్రులు ఏం చేస్తారంటే, కోల్డ్ కాఫ్ వల్ల పిల్లలు చాలా సఫర్ అవ్వడం వల్ల తల్లిదండ్రులు మోస్ట్లీ హాస్పిటల్‌కి అడ్మిట్ అవ్వడం, హాస్పిటల్‌లో పీడియాట్రిషియన్ కన్సల్ట్ చేస్తారు. సో, అది పీడియాట్రిషియన్ కన్సల్ట్ మంచిదే, నేను కాదు అనడం లేదు. బట్ ఏంటంటే, అయిన తర్వాత ఇన్ కేస్ అయినా కూడా మీరు తగ్గలేదు కోల్డ్ కాఫ్ అని అంటే, ఆ మెడిసిన్‌తో పాటు ఇది కూడా ట్రై చేసి చూడండి. ఇది కోల్డ్ అండ్ కాఫీకి బెస్ట్ రెమెడీ. నేను లాస్ట్ 1 ఇయర్ నుంచి మా పిల్లలకు వాడుతున్నాను. సో, దానివల్ల సైడ్ ఎఫెక్ట్స్ అనేది మోస్ట్లీ లేవు. ఎందుకంటే నేను 1.5 ఇయర్ నుంచి యూజ్ చేస్తున్నాను. ఇది ప్రమోషనల్ వీడియో అనుకోకుండా ఒకసారి మనకి యూజ్ఫుల్ అవుతుందని చూడండి. ఈ ప్రొడక్ట్ అనేది ఆల్మోస్ట్ నేను 1 ఇయర్ నుంచి వాడుతున్నాను. మా పిల్లలకు ఏం సైడ్ ఎఫెక్ట్స్ లేవు కాబట్టి మీకు సజెస్ట్ చేస్తున్నాను. మీరు అడ్మిట్ అయ్యే ముందు ఒకసారి వాడి చూడండి. వితిన్ 3 డేస్‌లో చేంజ్ అనేది కనిపిస్తుంది. సో, ఈ ప్రొడక్ట్ అనేది ఫ్లిప్కార్ట్‌లో అవైలబుల్గా ఉంటుంది. పెద్ద కాస్ట్ కూడా ఏమీ ఉండదు. ఒకసారి ట్రై చేసి చూడండి. థ్యాంక్ యూ.